రైట్ ఆల్ ఇన్ వన్ లోకల్ టు గ్లోబల్ విశ్వవ్యాప్తంగా జరిగిన ముఖ్యమైన వార్తలన్నీ కవర్ చేయడమే మా లక్ష్యం ప్రేక్షకుడికి సమగ్ర సమాచారం అందించాలన్న తాపత్రయం రాత్రి 7 గంటలకు ప్రైమ్ 9 న్యూస్ చూస్తే చాలు ఎక్కడ ఏం జరిగిందో తెలుస్తుంది అన్న విశ్వాసం కల్పించడమే మా ఉద్దేశం అందుకే 20 నిమిషాల్లో 20 వార్తలు ఇంకెందుకు ఆలస్యం లెట్స్ వాచ్ ద ప్రైమ్ 9 న్యూస్ ఏపీ పరిశ్రమలో ఐటీ శాఖ మంత్రి మేకపాటి గౌతమ్ రెడ్డి గుండెపోటుతో హఠాన్ మరణం చెందారు ఇవాళ ఉదయం ఆయనకు గుండెపోటు రావడంతో హుటాహుటిన గౌతమ్ రెడ్డిని జూబ్లీ హిల్స్ అపోలో ఆసుపత్రికి తరలించారు అయితే ఆయన ఆసుపత్రికి తరలించే లోపే మృతి చెందినట్లు అపోలో డాక్టర్లు వెల్లడించారు గౌతమ్ రెడ్డి ఇంటి వద్దే కుప్పకూలారని జూబ్లీ హిల్స్ అపోలో డాక్టర్లు తెలిపారు ఉదయం 7 గంటల 45 నిమిషాలకు గౌతమ్ రెడ్డిని ఆసుపత్రికి తీసుకొచ్చారని వెల్లడించారు ఆయన ఆసుపత్రికి వచ్చే సమయానికి శ్వాస ఆడట్లేదన్నారు డాక్టర్లు తీవ్రంగా శ్రమించినా ఫలితం లేకపోయిందని గౌతమ్ రెడ్డి చనిపోయినట్లు ఉదయం 9 గంటల 16 నిమిషాలకు అపోలో డాక్టర్లు నిర్ధారించారు एपी मंत्री मेकपाटि गौतम रेड्डी गुंडेपोटुतो उदय मृति चेंदारु अमेरिका उन्न आयन कुमारुडु अर्जुन रेड्डी अक्कडि नुंचि बयलुदेरारु रेपु उदय स्वग्रामानिकि चेरुकुने अवकाशं उंदि बुधवार नेल्लूरु जिल्ला ब्राह्मणपल्लिलो गौतम रेड्डी अंत्यक्रियलु निर्वहिंचनुन्नारु मरोवैपु अपोलो आसुपत्रि नुंचि गौतम रेड्डी भौतिक कायान्नि प्रजलु अभिमानुल संदर्शनार्थं जूब्ली हिल्स् लोने आयन निवासंलो उंचारु रेपु नेल्लूरु जिल्लालोने आयन स्वग्रामानिकि गौतम रेड्डी पार्थिव देहान्नि तरलिंचनुन्नारु एपी मंत्री मेकपाटी गौतम रेड्डी पार्थिव देहा एपी सीएम जगन निवाचार सतीमणि भारति तो कल जूब्ली हिल्स आये निवासा की चेरक जगन गौतम रेड्डी पार्थिव देहम पै पुष्पगुच्छ अंजलि घटिंचार अन कुट सभ्युन परामर्शन जगन गौतम तंड्री मेकपाटी राजमोहन रेड्डी ओदार राजकीयाल्लो निजायितीगा उन्न व्यक्ति गौतम रेड्डी आनी प्रशंसिंचारु जनसेनानी पवन कल्याण వ్యాపారంలో సంపాదించింది ప్రజల కోసం వెచ్చించిన వ్యక్తి అని కొనియాడారు గౌతమ్ రెడ్డి నివాసానికి వెళ్లి ఆయనకు నివాళులు అర్పించారు జనసేన అధినేత పవన్ కళ్యాణ్ పిఎస్సి చైర్మన్ నాదండ్ల మనోహర్ కూడా ఉన్నారు వ్యక్తిగతంగా కూడా గౌతమ్ రెడ్డి తనకు చాలా సన్నిహితుడు అన్నారు అలాంటి వ్యక్తి ఈ రోజు లేకపోవడం చాలా బాధాకరం అన్నారు అందుకే ఈ రోజు జరగాల్సిన భీమ్లా నాయక్ ఫంక్షన్ కూడా పోస్ట్ పోన్ చేసుకున్నామన్నారు పవన్ కళ్యాణ్ ఆయన కుటుంబానికి ఆదరణ కలగాలని భగవంతుని ప్రార్థిస్తున్నట్లు నాదండ్ల మనోహర్ చెప్పారు गौतम रेड्डी गारी रूल नेल्लूर जिला वाणि का बट मेकपाटि गारी वाक्य चपाली मेकपाटि गौतम रेड्डी गारी गुरी अटे व्यापार संपादी प्रजल कोसम वेच्ची व्यक्ति व्यक्तिगत आयन की ने व्यक्तिगत इष्ट अभी सन्नीहित मित्र द्वारा रूल पद्धा आने कल प्रयत्नावी जरिए मध्य यह एपी इंडस्ट्रियल मिनिस्टर का उड़े आये वंत कृषि आईना चे प्रासेस आये निजा मुंपोटर प्राणा को चाल बाध कल दाँटो भागु सिनेमा प्री रिलीज वेड कैंसल जरिए राजकीया वैरुध्याटाई विभेदालंटाई का गौतम रेड्डी गारु अरुदैन व्यक्ति वैसीपी उ आये निजा हठान मरण गुरी चला बाध कल वारी कुटा की वारी तलद्रुल की वारी सतीमणि की वारी पिल की अंदर की मुदल निर्दयपूर्वक एपी मंत्री गौतम रेड्डी अकाल मरण तीव्र दिग्भ्रांति की गुरी मंत्री केटीआर जूब्ली हिल्स आये निवासा की वेल्लन केटीआर गौतम रेड्डी भौतिक काया की निवाद अन गौतम कुट सभ्युक साभूति गौतम रेड्डी तो तक पन्डे परचय उज्ज्वल भविष्य गौतम रेड्डी मरण चला बाधाकरम के ఆయన కుటుంబ సభ్యులకు రాష్ట్ర ప్రభుత్వం అండగా ఉంటుందన్నారు వారి కుటుంబ సభ్యులకు కూడా సెల్ ఫోన్ నాన్నగారికి గాని వారి సోదరులకు గాని వారి పిల్లలకు గాని వారి శ్రీమతికి గాని ఎట్లా ఉంటుందో చూడాలి ఈ సందర్భంగా నేను మనస్ఫూర్తిగా కోరుతున్నది వారి కుటుంబానికి భగవంతుడు మనోధైర్యం ఇవ్వాలని मंत्री गौतम रेड्डी आकस्मिक मरण पै वैसीपी एमएलजी रोजा तीव्र आवेदन व्यक्तम चेशारु गौतम रेड्डी तनकु सोंत सोदरुडु वंटि वारिनि भावोद्वेगानिकि गुरय्यारु आयन मरण पै वैसीपीकि तीरनि लोटु अन्नारु सीएम जगन गौतम रेड्डी मंचि मित्रुलनि एमएलजी रोजा चेप्पारु गौतम अन्नकि इला रावटं एंटि अनेदि अंदर्लो ओक भयं ओक बाध ओक चेप्पुकोलेनि ओक फीलिंग अंदरिकि कूडा निजंगा नेनैते ओक अन्ननि कोल्पोयिनंत बाधगा टल रू सो इपड़े जगन गार हैदराबाद के गौतम चूडा की नैन हैदराबाद बैलदेरा वैएससीपी की अंदर की अंत तीरन लोटू एंकंटे
ఆయన నాకు తెలిసి ఎవరి గురించి రాంగా మాట్లాడింది కూడా నేను ఎప్పుడు వినలేదు, ఎవరి మీద కోపడింది కూడా చూడలేదు। దేశంలో పరిస్థితి బాగాలేదని సీఎం కేసీఆర్ ఆందోళన వ్యక్తం చేశారు। కులాల మధ్య మతాల మధ్య చిచ్చుపెట్టే పరిస్థితి నెలకొందన్నారు। కానీ తెలంగాణలో పరిస్థితి అద్భుతంగా ఉందని సీఎం కేసీఆర్ చెప్పారు। నారాయణ్ ఖేడ్లో సంగమేశ్వర బసవేశ్వర ఎత్తిపోతల పథకాలకు ఆయన శంకుస్థాపన చేశారు। ఈ సందర్భంగా ఏర్పాటు చేసిన బహిరంగ సభలో మాట్లాడారు। లా అండ్ ఆర్డర్ బాగుంటేనే పరిశ్రమలు వస్తాయన్నారు। దేశంలో రాజకీయం ఉండాల్సినట్టుగా లేదన్నారు సీఎం। తెలంగాణ బాగు చేసుకున్నట్లే భారత రాజకీయాల్లో కూడా మనం ప్రముఖ పాత్ర పోషించాలన్నారు। అమెరికా కన్నా గొప్పగా భారతదేశాన్ని అభివృద్ధి చేయాలని అన్నారు। బంగారు తెలంగాణల బంగారు భారతదేశాన్ని తయారు చేసుకోవాలని అభిప్రాయపడ్డారు కేసీఆర్। ఢిల్లీదా కొట్టాలదామా, భారతదేశాన్ని బాగు చేద్దామా? ఎట్లయితే తెలంగాణ బాగు చేసుకున్నామో అదే పద్ధతిలో ఇలా భారతదేశ రాజకీయాలలో కూడా మనం ప్రముఖ పాత్ర పోషించాలి। తప్పకుండా ఈ దేశాన్ని అమెరికా కంటే గొప్ప దేశంగా తయారు చేసే విధంగా ముందుకు పోవాలి। మనం అమెరికాకు పోవడు కాదు, ఇతర దేశాలే వీసాలు తీసుకొని భారతదేశానికి వచ్చేటువంటి పరిస్థితి చేసేంత గొప్ప సంపద గొప్ప వనరులు గొప్ప యువశక్తి। మంత్రి హరీష్ రావు పై సీఎం కేసీఆర్ ప్రశంసల వర్షం కురిపించారు। హరీష్ రావు క్రియాశీలకమైన మంత్రి అని, ప్రజల కోసం పనిచేయాలని తపన ఉన్న మంత్రి అంటూ కొనియాడారు। ఆయన జిల్లాల్లో ఉన్నందున చాలా మంచి కార్యక్రమాలు అమలు జరుగుతున్నాయన్నారు। ఏడాదిన్నరలోపు ప్రాజెక్టు పనులు పూర్తి చేయించి అన్ని ప్రాంతాలకు నీరందేలా చూడాలని మంత్రి హరీష్ రావుకు సీఎం కేసీఆర్ సూచించారు। మంత్రి హరీష్ రావు గారు చాలా క్రియాశీలమైన మంత్రి, ప్రజల కోసం అద్భుతంగా పనిచేసేటువంటి ఒక తపన ఉండే మంత్రి। ఆయన ఈ జిల్లాలో ఉన్నాడు కాబట్టే మీకు మంచి కార్యక్రమాలు చాలా జరుగుతూ ఉన్నాయి। నేను హరీష్ రావు గారిని కోరుతా ఉన్నా, వీలైనంత తొందరగా 1.5 సంవత్సరం లోపు మీరు అధికారులను కాంట్రాక్టర్లను ఎంబడబడి ఇక్కడ లోకల్ ఎమ్మెల్యేలు ఎంపీ గారు మీరు అందరు కలిసి నీళ్లు గలగల దుంకిపియాలి, బ్రహ్మాండంగా నీళ్లు పోవాలి। పురాణాల్లో రాముడు ఎక్కడ కాలు పెడితే అక్కడ రాయి అహల్య అయిందని, నేడు సీఎం కేసీఆర్ ఎక్కడ అడుగు పెడితే అక్కడ ఆ ప్రాంతం సస్యశ్యామలం అవుతోందని మంత్రి హరీష్ రావు కొనియాడారు। జిల్లాలోని నారాయణ్ ఖేడ్లో సంగమేశ్వర బసవేశ్వర ఎత్తిపోతల పథకాలకు సీఎం కేసీఆర్ శంకుస్థాపన చేశారు। ఈ నేపథ్యంలో ఏర్పాటు చేసిన బహిరంగ సభలో పాల్గొన్న మంత్రి హరీష్ సంగారెడ్డి జిల్లా చరిత్రలోనే చిరస్థాయిగా నిలిచిపోతుందన్నారు। సమైక్య రాష్ట్రంలో ఎవరూ మన గురించి ఆలోచించలేదన్న మంత్రి ఈరోజు మిషన్ భగీరథ ద్వారా ఇంటింటికి నీళ్లు వస్తున్నాయన్నారు। సీఎం కేసీఆర్ మన గురించి ఆలోచించి 4,000 కోట్ల రూపాయలతో 4 లక్షల ఎకరాలకు సాగునీటి అందించే గొప్ప కార్యక్రమానికి శంకుస్థాపన చేశారన్నారు మంత్రి హరీష్ రావు। మేడిగడ్డ నుంచి మల్లన్న సాగర్ కు, మల్లన్న సాగర్ నుంచి సింగూరు ప్రాజెక్టుకు, ఆ సింగూరు ప్రాజెక్టు నుంచి మన జహీరాబాద్ నారాయణ్ ఖేడ్ జోగిపేటలకు అందించినటువంటి ఒక మహత్తరమైన కార్యక్రమాన్ని మన ముఖ్యమంత్రి గారు మనకు అందించారు। వెనకట రామాయణంలో చెప్పేవారు, రాముడు ఎక్కడ కాలు పెడితే రాయి అహల్య అయిందని రామాయణంలో చెప్పేవారు। ఇవాళ మన ముఖ్యమంత్రి కేసీఆర్ గారు ఎక్కడ అడుగు పెడితే ఆ ప్రాంతం అంతా సస్యశ్యామలమవుతుందన్నది ఇవాళ నేటి చరిత్ర చెప్తా ఉన్నది। ముఖ్యమంత్రి కేసీఆర్ పై టీపీసీసీ చీఫ్ రేవంత్ మరోసారి విరుచుకుపడ్డారు। మోదీని మూడోసారి ప్రధానిని చేయడానికి కేసీఆర్ పూర్తి స్థాయిలో పనిచేస్తున్నారని ఆరోపించారు। యూపీఏను చీల్చడం ద్వారా కాంగ్రెస్ ను బలహీనపరిచేందుకు ప్రయత్నిస్తున్నారని విమర్శించారు। కేసీఆర్ ఎవరిని బలహీనపరిచేందుకు ప్రయత్నిస్తున్నారు, మోదీనా యూపీఏనా అంటూ ప్రశ్నించారు రేవంత్. మోదీని ఓడించడమే కేసీఆర్ లక్ష్యమైతే యూపీలో సభలు పెట్టాలని సవాల్ విసిరారు. యూపీలో ఇప్పటివరకు 3 విడతలు ఎన్నికలు జరిగాయని, ఇంకా 4 విడతలు ఉన్నాయన్నారు. విడతకొక బహిరంగ సభ చొప్పున కేసీఆర్ యూపీలో సభలు జరపాలని సూచించారు రేవంత్. సింపుల్ స్టాండ్ మిత్రులారా, మీరు అర్థం చేసుకోండి, యూపీఏని చీల్చడం ద్వారా కాంగ్రెస్ను బలహీనపరిచి మోడీకి ఈ దేశంలో పోటీ లేదు, ప్రతిపక్షం లేదని నిరూపించడం ద్వారా మూడోసారి మోడీని ప్రధానమంత్రిని చేయడానికి కేసీఆర్ గారు పూర్తి స్థాయిలో నిరంతరం పనిచేస్తుండు. మోడీని బలహీనం చేయాలంటే ఎన్డీఏలో ఉన్నోళ్ళని చీల్చాలి, కాంగ్రెస్ను బలహీనం చేయాలంటే యూపీఏలో ఉన్నోళ్ళని చీల్చాలి. కేసీఆర్ యూపీఎల్ ఉన్నోళ్ళని చీల్చడానికి ప్రయత్నం చేస్తుండా, ఎన్డీఎల్ ఉన్నోళ్ళని చీల్చడానికి ప్రయత్నం చేస్తుండా? కాపు ఉద్యమ నేత ముద్రగడను బీజేపీ రాజ్యసభ సభ్యుడు జీవీఎల్ నరసింహారావు తూర్పుగోదావరి జిల్లా జగ్గంపేటలో మర్యాదపూర్వకంగా కలిశారు. అనంతరం సుమారు 2 గంటల పాటు కాపు జేఏసీతో సమావేశమయ్యారు. 3 దశాబ్దాల కాపు ఉద్యమం గురించి
ఉత్తరగడ కాపు జేఏసీ నాయకులను వివరాలు అడిగి తెలుసుకున్నారు. బ్రిటిష్ కాలం నుండే ఉన్నటువంటి కాపు రిజర్వేషన్ ప్రస్తుత తరుణంలో లేకపోవడం చాలా బాధాకరమని జీవీఎల్ వ్యాఖ్యానించారు. కాపుల రిజర్వేషన్ అంశం రాష్ట్ర ప్రభుత్వం పరిధిలోనిదేనని స్పష్టం చేశారు. అంటే గతంలో కొద్ది రోజుల క్రితం పార్లమెంట్ సమావేశాల్లో నేను కాపు రిజర్వేషన్ అంశాన్ని ప్రస్తావించడం దానిపైన సమాజంలో కాపు సమాజంలో ఒక విస్తృతమైనటువంటి రెస్పాన్స్ రావటం నిజంగా కాపు సామాజిక వర్గానికి బ్రిటిష్ కాలంలో ఉన్నటువంటి బీసీ రిజర్వేషన్స్ కూడా ఈ రోజున తీసేయటం గత 75 సంవత్సరాలుగా వారికి 70 సంవత్సరాలుగా లేకుండా చేయటం అన్నది వివేక హత్య కేసులో సీబీఐ దర్యాప్తును మరింత ముమ్మరం చేసింది. నెలల తరబడి కడపలోనే మకాం వేసిన సీబీఐ బృందం అన్ని కోణాల్లో ఈ కేసును దర్యాప్తు చేసింది. అంతేకాకుండా ఇప్పటికే వివేక సన్నిహితులు ఎర్ర గంగిరెడ్డి, వైసీపీ కార్యకర్త సునీల్ కుమార్ యాదవ్లు సహా మరికొందరిని అరెస్టు చేసింది. ఇప్పటికే రెండు నివేదికలను కోర్టుకు సమర్పించిన సీబీఐ అధికారులు ఇవాళ మరో కీలక అడుగు వేసింది. వివేక వద్ద కారు డ్రైవర్గా పనిచేసిన దస్తగిరిని అదుపులోకి తీసుకున్న సీబీఐ అతన్ని పులివెందుల కోర్టులో హాజరుపరిచింది. ఇప్పటికే దస్తగిరి నుంచి ఓ దఫా వాంగ్మూలాన్ని నమోదు చేసిన సీబీఐ తాజాగా మరోమారు అతని నుంచి వాంగ్మూలం నమోదు చేసింది. ఈ పరిణామంతో వివేక కేసులో సీబీఐ మరింత దూకుడు పెంచిందని త్వరలోనే ఈ కేసు చిక్కుముడిని విప్పిస్తుందన్న వార్తలు వినిపిస్తున్నాయి. సాగర్ తీరం విశాఖ అద్భుత కార్యక్రమానికి వేదిక అయింది. వివిధ దేశాల నావికాదళ వింజాసాలు అందరినీ అబ్బురుపరిచాయి. సర్వ సైన్యాధ్యక్ష హోదాలో ప్రెసిడెంట్ రామ్నాథ్ కోవింద్ కార్యక్రమానికి హాజరయ్యారు. ఐఎన్ఎస్ సుమిత్ర నౌకలో ప్రయాణిస్తూ రాష్ట్రపతి ఫ్లీట్ రివ్యూ నిర్వహించారు. ప్రెసిడెంట్ ఫ్లీట్ లో యుద్ధ నౌక ఐఎన్ఎస్ విశాఖపట్నం, జలాంతర్గామి ఐఎన్ఎస్ వేలా ప్రత్యేక ఆకర్షణగా నిలిచాయి. రాష్ట్రపతి ప్రయాణించే నౌకకు ముందు వెనుక పైలట్ నౌకలు ప్రయాణించాయి. రాష్ట్రపతికి సెల్యూట్ చేస్తూ ఫ్లీట్ రివ్యూలో యుద్ధ నౌకల వింజాసాలు సాగాయి. ఆకాశంలోనూ రాష్ట్రపతికి సెల్యూట్ చేస్తూ ఎయిర్ క్రాఫ్ట్లు చేస్తున్న వింజాసాలు చూపర్లను విశేషంగా ఆకట్టుకున్నాయి. ఈ వింజాసాల్లో 10,000 మందికి పైగా నావికా సిబ్బంది పాల్గొన్నారు. ఆర్కే బీచ్ నుంచి తెన్నేటి పార్క్ వరకు ఫ్లీట్ రివ్యూ కొనసాగింది. రాష్ట్రపతి 44 యుద్ధ నౌకలను సమీక్ష చేశారు. పిఎఫ్ఆర్లో 60 యుద్ధ విమానాలు, హెలికాప్టర్లు పాల్గొన్నాయి. యుద్ధ నౌకలు 55 ఉన్నాయి. కేంద్ర రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్, కేంద్ర మత్స్యశాఖ మంత్రి పురుషోత్తం రూపాల, రాష్ట్ర గవర్నర్ బిశ్వభూషణ్ హరిచందన్, అండమాన్ నికోబార్ లెఫ్టినెంట్ గవర్నర్ అడ్మిరల్ డీకే జోషి, కేంద్ర సమాచార శాఖ సహాయ మంత్రి డీజే చౌహాన్ పిఎఫ్ఆర్ కార్యక్రమంలో పాల్గొన్నారు. పవర్ స్టార్ పవన్ కళ్యాణ్ నటిస్తున్న భీమ్లా నాయక్ ప్రీ రిలీజ్ వేడుక వాయిదా పడింది. ఏపీ ఐటీ పరిశ్రమల శాఖ మంత్రి మేకపాటి గౌతమ్ రెడ్డి మృతి నేపథ్యంలో సాయంత్రం జరగాల్సిన భీమ్లా నాయక్ ప్రీ రిలీజ్ ఫంక్షన్ వాయిదా వేస్తున్నట్లు ఆ సినిమా దర్శక నిర్మాతలు ప్రకటించారు. ఈ నెల 21న హైదరాబాద్ యూసఫ్ గూడలాండ్ పోలీస్ గ్రౌండ్స్ లో భీమ్లా నాయక్ ప్రీ రిలీజ్ ఈవెంట్ నిర్వహించాలని రెండు రోజుల క్రితం నిర్ణయించారు. సితారా ఎంటర్టైన్మెంట్స్ పతాకంపై సూర్యదేవర నాగవంశీ భీమ్లా నాయక్ చిత్రాన్ని నిర్మిస్తున్నారు. స్క్రీన్ ప్లే, మాటలు త్రివిక్రమ్ అందిస్తుండగా సాగర్ కె చంద్ర దర్శకత్వం వహిస్తున్నారు. ఈ చిత్రంలో రానా మరో ప్రధాన పాత్రలో నటిస్తున్నారు. హీరోయిన్లుగా నిత్య మీనన్, సంయుక్త మీనన్లు నటించారు. ఈ నెల 25న సినిమా విడుదలకు సిద్ధమవుతోంది. శివసేన ఎంపీ సంజయ్ రౌత్ కీలక వ్యాఖ్యలు చేశారు. జాతీయ స్థాయిలో కాంగ్రెసేతర రాజకీయ కూటమి సాధ్యం కాదని స్పష్టం చేశారు. కాంగ్రెసేతర రాజకీయ ఫ్రంట్ ఏర్పాటుకు సంబంధించి ఎలాంటి చర్చలు జరగలేదని రౌత్ స్పష్టం చేశారు. తృణమూల్ కాంగ్రెస్ అధినేత్రి మమతా బెనర్జీ సైతం బీజేపీని ఎదుర్కోవడానికి కూటమి గురించి మాట్లాడినప్పుడు కూడా కాంగ్రెస్ లేకుండా సాధ్యం కాదని స్పష్టం చేశామన్నారు. కాంగ్రెస్ లేకుండా రాజకీయ ఫ్రంట్ ఏర్పడుతుందని ఎప్పుడూ చెప్పలేదన్న సంజయ్ కాంగ్రెస్ ని కలుపుకుపోవాలని మమతా బెనర్జీకి సూచించినట్లు గుర్తు చేశారు. అందరినీ వెంట తీసుకువెళ్లి నడిపించే సత్తా కేసీఆర్ కు ఉందన్నారు. కాగా కేసీఆర్ బీజేపీ కాంగ్రెసేతర కూటమి అంటుంటే శివసేన మాత్రం కాంగ్రెస్ తో కూడిన కూటమి అనడం ఇప్పుడు చర్చనీయాంశంగా మారింది. ఆర్జేడీ అధినేత లాలూ ప్రసాద్ యాదవ్ రాంచీ సీబీఐ కోర్టు 5 ఏళ్లు జైలు శిక్ష విధించింది. దానా స్కామ్లో దోషిగా తేలిన లాలూకు జైలు శిక్షతో పాటు 60 లక్షల రూపాయల జరిమానా కూడా విధించింది. లాలూ బీహార్ ముఖ్యమంత్రిగా పనిచేసిన సమయంలో 950 కోట్ల రూపాయల విలువైన దానా స్కామ్ జరిగింది. ఇప్పటికే దోషిగా తేలి 14 ఏళ్ల జైలు శిక్ష పడింది. 3.5 సంవత్సరాలుగా జైలు శిక్ష అనుభవిస్తూ అనారోగ్యం కారణాలతో ఇటీవలే పేరోల్పై విడుదలయ్యారు. తాజా కేసు 139 కోట్ల రూపాయలకు సంబంధించినది కాగా ఈ కేసులో 36 మందికి 3 ఏళ్ల జైలు శిక్ష పడింది. తమిళ బిగ్ బాస్ హోస్ట్ నుంచి తప్పుకుంటున్నట్లు విలక్షణ నటుడు కమల్ హాసన్ ప్రకటించారు. గత కొద్ది కాలంగా వస్తున్న ఊహాగానాలకు తెరదించుతూ హోస్ట్గా వ్యవహరించడం లేదని కమల్ ఓ ప్రకటన రిలీజ్ చేశారు. తమిళ వెర్షన్ బిగ్ బాస్ షోకు తొలి సీజన్ నుంచి ఆయనే హోస్ట్గా వ్యవహరిస్తున్నారు. తనదైన శైలిలో షోను నడిపిస్తూ బుల్లితెర ప్రేక్షకులను కమల్ అలరించారు.
ఇప్పుడు ఆయన తీసుకున్న నిర్ణయం సంచలనంగా మారింది. అయితే బిగ్ బాస్ షో నుంచి తప్పుకోవడం వెనుక కారణాలను కమల్ వెల్లడించారు. తన చిత్రం విక్రమ్ షూటింగ్ పూర్తి చేసేందుకే తాను ఈ నిర్ణయం తీసుకున్నారని కమల్ తెలిపారు. వ్యక్తిగతంగా తాను ఈ షోకు ఎంతో కనెక్ట్ అయ్యానని, అయితే తొలి నుంచి విక్రమ్ సినిమా షూటింగ్, బిగ్ బాస్ షో షెడ్యూళ్ల మధ్య ఇబ్బంది రాకుండా పక్కాగా ప్లాన్ చేసుకున్నారని తెలిపారు. అయితే కరోనా కారణంగా ప్లాన్ మొత్తం తలకిందులైందని చెప్పారు. ఇప్పుడు విక్రమ్ షూటింగ్ చివరి దశలో ఉందని, కీలకమైన నటులతో ముఖ్యమైన సన్నివేశాలను చిత్రీకరించాల్సి ఉందన్నారు కమల్. ఇంతటి బిజీ షెడ్యూల్లో సినిమా, బిగ్ బాస్ రెండింటినీ తాను మేనేజ్ చేయడం కష్టసాధ్యమని, అందుకే బిగ్ బాస్ నుంచి తప్పుకున్నారని కమల్ స్పష్టం చేశారు. గుజరాత్లోని అహ్మదాబాద్లో 2008లో చోటు చేసుకున్న వరుస పెళ్లిళ్ల కేసులో 38 మందికి ఉరిశిక్ష విధిస్తూ ఇటీవల ప్రత్యేక కోర్టు తీర్పు వెలువరించింది. అయితే ఈ తీర్పుపై బీజేపీ రూపొందించిన కార్టూన్ వివాదానికి దారితీసింది. దీంతో ఆ పోస్టును ట్విట్టర్ తొలగించింది. తీర్పు వెలువడిన మరుసటి రోజు బీజేపీ గుజరాత్ ట్విట్టర్ ఖాతాలో ఓ కార్టూన్ ప్రత్యక్షమైంది. కొంతమందికి సామూహికంగా ఉరివేస్తున్నట్లుగా ఉన్న ఆ ఫోటో వెనుక జాతీయ జెండాతో పాటు సత్యమేవ జయతే అనే పదాలు రాసి ఉన్నాయి. అయితే అది కాస్త తీవ్ర దుమారం రేపింది. ఓ వర్గం వారిని కించపరిచేలా కార్టూన్ రూపొందించారంటూ బీజేపీపై విమర్శలు వెల్లువెత్తాయి. కొందరు దీనిపై సోషల్ మీడియా సంస్థకు ఫిర్యాదు చేశారు. ఈ నేపథ్యంలో ఆ పోస్టును ట్విట్టర్ తొలగించింది. కరోనా మహమ్మారి ఉధృతి నుంచి యావత్ ప్రపంచం ఇప్పుడిప్పుడే కోలుకుంటోంది. త్వరలోనే కోవిడ్ ఎండోమిక్ దశకు చేరుకోవచ్చన్న నిపుణుల అంచనాలు కాస్త ఊరట కలిగిస్తున్న యావత్ ప్రపంచానికి మరో బాంబు పేల్చారు మైక్రోసాఫ్ట్ సహ వ్యవస్థాపకుడు బిల్ గేట్స్. కరోనా తగ్గుముఖం పడుతున్నప్పటికీ భవిష్యత్తులో మరో మహమ్మారి ప్రపంచంపై విరుచుకుపడే అవకాశం ఉందని హెచ్చరించారు. అయితే కొత్త మహమ్మారి కరోనా వైరస్ కుటుంబం నుంచి కాకుండా వేరే వ్యాధికారక వైరస్ల నుంచి వచ్చే అవకాశం ఉందని తెలిపారు. గత 2 ఏళ్లుగా కరోనా మహమ్మారి ప్రపంచ జనాభాపై తీవ్ర ప్రభావం చూపించింది. అయితే ఇటీవల వ్యాక్సిన్లు విస్తృతంగా అందుబాటులోకి రావడంతో కోవిడ్ ఉధృతి తగ్గుముఖం పట్టింది. ఇప్పటికే చాలా మందిలో ఇమ్యూనిటీ స్థాయిలు పెరగడంతో ఒమిక్రాన్ వేరియంట్ను తట్టుకోగలిగామన్నారు బిల్ గేట్స్. అయితే కోవిడ్ తగ్గుతున్నప్పటికీ ప్రపంచంపై మరో మహమ్మారి విరుచుకుపడే అవకాశాలు కనిపిస్తున్నాయని, వృద్ధులు, ఒబిసిటీ, డయాబెటిక్ వ్యాధిగ్రస్తులు ఈ మహమ్మారి ప్రభావం ఎక్కువగా ఉండొచ్చని బిల్ గేట్స్ హెచ్చరించారు. అయితే వ్యాక్సిన్లతో పాటు కరోనా వైరస్ వల్ల అభివృద్ధి చెందిన యాంటీబాడీల కారణంగా రాబోయే మహమ్మారి నుంచి బయటపడగలమని ఆశాభావం వ్యక్తం చేశారు. బ్రిటన్ రాణి ఎలిజబెత్ కరోనా బారిన పడ్డారు. ఈ విషయాన్ని బకింగ్హామ్ ప్యాలెస్ ఓ ప్రకటనలో వెల్లడించింది. 95 ఏళ్ల రాణి ఎలిజబెత్కు జలుబు లక్షణాలు స్వల్పంగా ఉన్నట్లు ప్యాలెస్ అధికారులు పేర్కొన్నారు. కొద్ది వారాల క్రితమే రాణి పెద్ద కుమారుడు ప్రిన్స్ చార్లెస్ కూడా కరోనా బారిన పడ్డారు. ప్రిన్స్ చార్లెస్ ద్వారా బ్రిటన్ రాణికి కరోనా సోకినట్టు తెలుస్తోంది. ఇక కరోనా చికిత్సకు సంబంధించి ఎలిజబెత్ రాణికి వైద్యం కొనసాగిస్తున్నారు. ఈ నేపథ్యంలో బ్రిటన్ రాణి అధికారిక బాధ్యతలు కొంత మేరకు తగ్గించుకుంటారని ప్యాలెస్ అధికారులు పేర్కొన్నారు. సుమారు 70 ఏళ్ల పాటు బ్రిటన్ సింహాసనంపై కొనసాగుతున్న పాలకురాలిగా బ్రిటన్ రాణి ఎలిజబెత్ రికార్డు సృష్టించారు. అయితే ఆమె 2 డోసులు కరోనా టీకాతో పాటు బూస్టర్ డోసు కూడా తీసుకున్నారని ప్యాలెస్ అధికారులు ఓ ప్రకటనలో పేర్కొన్నారు. ఉత్తర కొరియా అధినేత కిమ్ జోంగ్ ఉన్ సాగు బాటపట్టారు. దేశ ప్రజల ఆహారపు ప్రమాణాలు మెరుగుపరిచే దిశగా ఆయన అడుగులు వేస్తున్నారు. కూరగాయల కొరతను అధిగమించేందుకు నడుం బిగించారు కిమ్. దేశంలోని 2 అతిపెద్ద నగరమైన హామ్హాంగ్ సమీపంలో అతిపెద్ద గ్రీన్ హౌస్ వ్యవసాయ క్షేత్రానికి ఆయన శంకుస్థాపన చేశారు. భారీగా వచ్చిన సైనికుల నడుమ మంచుతో పేరుకుపోయిన మట్టిని బాంబులతో పేల్చి పనుల ప్రారంభానికి శ్రీకారం చుట్టారు కిమ్. ఇటీవల శీతాకాలంలో తాజాగా కూరగాయలు లభించక ఉత్తర కొరియన్లు తీవ్రమైన ఇబ్బందులు చవిచూడాల్సి వచ్చింది. చలికాలంలో తాజా కూరగాయలు దొరకకపోవడంతో వాటికి బదులు పచ్చళ్లు, ఎండిన కూరగాయలపై ఆధారపడాల్సి వచ్చింది. శీతాకాలంలో వీటిని తినడం వల్ల ప్రజల ఆరోగ్య ప్రమాణాలు బాగా క్షీణించాయి. ఈ సమస్యను అధిగమించేందుకు ఎలాంటి వాతావరణంలోనైనా ఏడాది పొడవునా పంటలు పండించాలని సంకల్పించిన కిమ్ గత కొన్ని సంవత్సరాలుగా దీనిపై ప్రణాళికలు రచించారు. అంతర్జాతీయ స్థానిక సంస్థల సహకారంతో గ్రీన్ హౌస్ ఫామ్ హౌస్ నిర్మాణానికి పూనుకున్నారు. దీంతో ఏడాది పొడవునా కూరగాయలు పండించే అవకాశం ఉంటుంది.